ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं नरं चैव चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती हरे कृष्ण। हरे कृष्ण। శ్రీమద్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ శ్రీమద్ భాగవతం లో మనము 4వ స్కందము 12వ అధ్యాయము లోని ఈరోజు 27వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నించాను. శ్రీమద్ భాగవతము 4వ స్కందము 12వ అధ్యాయంలోని 27వ శ్లోకము. ఏతద్విమాన ప్రవరం ఏతద్విమాన ప్రవరం ఏతద్విమాన ప్రవరం ఉత్తమ శ్లోకమౌలినా ఉత్తమ శ్లోకమౌలినా ఉత్తమ శ్లోకమౌలినా ఉపస్థాపితమాయుష్మన్ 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 అధిరోఢుం త్వమర్హసి
అతిరోఢుం త్వమర్హసి అధిరోఢుం త్వమర్హసి ఏతద్విమాన ప్రవరం ఉత్తమ శ్లోకమౌలినా ఏతద్విమాన ప్రవరం ఉత్తమ శ్లోకమౌలినా ఉపస్థాపితమాయుష్మన్ అధిరోఢుం త్వమర్హసి ఉపస్థాపితమాయుష్మన్ అధిరోఢుం త్వమర్హసి హరే కృష్ణ మొత్తం ఏతద్విమాన ప్రవరం ఉత్తమ శ్లోకమౌలినా ఉపస్థాపితమాయుష్మన్ అధిరోఢుం త్వమర్హసి ప్రభుజీ నిన్న ఈ శ్లోకం అందరి చేత చదివించాం ప్రభుజీ. ఓకే, హరే కృష్ణ. ఎవరైనా చదవని వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. ఒకరిద్దరు ఎవరైనా చదవని వాళ్ళు. ఉజ్వల మాతాజీ. హరే కృష్ణ. ఏతద్విమాన ప్రవరముత్తమ శ్లోకమౌలినా ఉపస్థాపితమాయుష్మన్ నదిరోఢుం త్వమర్హసి. హరే కృష్ణ. యశోద మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఏతద్విమాన ప్రవరం ఉత్తమ శ్లోకమౌలినా ఉపస్థాపితమాయుష్మన్ అధిరోఢుముత్తమర్హసి. శ్రీనివాస సేవికా మాతాజీ, భవానీ మాతాజీ. హరే కృష్ణ. వాళ్ళనే హ్యాండ్ రైజ్ చేద్దాం. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. ఏతద్విమాన ప్రవరం ఉత్తమ శ్లోకమౌలినా ఉపస్థాపితమాయుష్మన్నన్ అధిరోఢుం త్వమర్హసి. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఏతద్విమాన ప్రవరం ఉత్తమ శ్లోకమౌలినా ఉపస్థాపితమాయుష్మన్ అధిరోఢుం త్వమర్హసి. హరే శోభారాణి మాతాజీ, భారతీ. హరే కృష్ణ ప్రభుజీ. ఏతద్విమాన ప్రవరం ఉత్తమ శ్లోకమౌలినా ఉపస్థాపితమాయుష్మన్ అధిరోఢుం త్వమర్హసి. ధన్యవాదాలు ప్రభుజీ. భారతీ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. భారతీ. హరే కృష్ణ ప్రభుజీ, ప్రణామం. ఏతద్విమాన ప్రవరముత్తమో శ్లోకమౌలినా ఉపస్థాపితమాయుష్మాన్నది రోఢుం త్వమర్హసి. ధన్యవాదాలు. శ్రీహెచ్ లక్ష్మీ మాతాజీ, నాగమణి. హరే కృష్ణ ప్రభు. ఏతద్విమాన ప్రవరముత్తమ శ్లోకమౌలినా ఉపస్థాపితమయుష్మాన్నధిరోఢుం త్వమర్హసి.
హరే కృష్ణ ప్రభుజీ. ఏతద్విమానప్రవరముత్తమ శ్లోకమౌళినా ఉపాసితమాముష్ అవరోధిరోఢుం త్వమర్హసి. హరే కృష్ణ ప్రభు. హరే కృష్ణ. గిరిజా మాతాజీ, రామనారాయణ చౌదరి ప్రభు. చదవలేదా? నేను చదవకు చదవ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఏతద్విమాన ప్రవరం ఉత్తమ శ్లోకమౌళినా ఉపస్థాపితమాయుష్మన్ అధిరోఢుం త్వమర్హసి. హరే కృష్ణ ప్రభు. దండోత్ ప్రణామం. ఏతద్విమాన ప్రవరముత్తమ శ్లోకమౌళినా ఉపస్థాపితమాయుష్మన్ అన్నవిరోఢుం త్వమర్హసి. హరే కృష్ణ ప్రభు. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యమును చూద్దాం. ఏతత్ ఇది విమానము ప్రవరం ద్వితీయము ఉత్తమ శ్లోక దేవదేవుడు మౌలినా సమస్త జీవులకు అధిపతి ఉపస్థాపితం పంపెను ఆయుష్మన్ ఓ ఆయుష్మంతుడా అధిరోఢుం అధిరోహించుటకు నీవు అర్హసి ఉన్నావు. ఆయుష్మంతుడా ఉత్తమ శ్లోకుడును సమస్త జీవులకు అధిపతి అయిన వాడును అగు దేవదేవుడు ఈ అద్వితీయమగు విమానమును పంపెను. దీనిని అధిరోహింప నీవు అర్హుడవై ఉన్నావు. హరే కృష్ణ. అయితే దోతలు వేసేసుకో, నాకు వేసేసుకో, నీకు వేసేసుకో, నేను తినేసి వచ్చి నేను ఉంచుతా, నాకు వేడుకుంటుంది. భాష్యం. జ్యోతిశాస్త్ర గణనమును అనుసరించి ధ్రువ నక్షత్రంతో పాటు శిశుమారమని పిలువబడు మరి ఒక నక్షత్రము కలదు. ఈ భౌతిక జగత్తు యొక్క పోషణ భారమును స్వీకరించి ఉన్న విష్ణువు అచ్చట వసించును. రాబోవు శ్లోకములలో వర్ణింపబడినట్లు వైష్ణవులు తప్ప మరెవ్వరును శిశుమారమును గాని ధ్రువలోకమును గాని చేరలేరు. విష్ణు పార్షదులు ధ్రువుని కొరకై ఒక ప్రత్యేక విమానమును తెచ్చి దానిని విష్ణువే ప్రత్యేకముగా పంపినాడని అతనికి తెలిపిరి. వైకుంఠ లోకమునకు చెందిన విమానము యాంత్రికమైన ఏర్పాట్లతో ఎగురదు. రోదసిలో ప్రయాణించుటకు 3 విధములు కలవు. వానిలో ఒక పద్ధతి
నవీన శాస్త్రజ్ఞుడు ఎరిగి ఉన్నాడు, అది ఏ కపోత వాయువు అనబడును. క అనగా రోదసి అని, పోత అనగా నౌక అని అర్థము. ఇక రెండవ పద్ధతి కూడా కపోత వాయువు అని ఏ పిలువబడును. కపోతం అనగా పావురము అని అర్థము. మనుజుని రోదసిలోనికి గొనిపోవుటకు పావురములకు శిక్షణ ఇవ్వవచ్చును. ఇక మూడవ సూక్ష్మమైనది, అది ఆకాశ పతనం అని పిలువబడును. ఆకాశ పతన విధానం కూడా భౌతికమైనది. ఎటువంటి యాంత్రికమైన ఏర్పాట్లు లేకుండా మనసు ఎచ్చటికైనను ఎగురునట్లు ఆకాశ పతన విమానము మనోవేగంతో ఎగురగలదు. ఈ ఆకాశ పతన విమానమునకు పరమైనదే వైకుంఠ విధానము. అది పూర్తిగా ఆధ్యాత్మికమైనది. ధ్రువుని శిశుమారమునకు గొనివచ్చుటకు విష్ణు భగవానుడు పంపిన విమానము పూర్తిగా ఆధ్యాత్మికమైనది, దివ్యమైనది. లౌకిక శాస్త్రజ్ఞులు అట్టి వాహనములను చూడలేదు. గాలిలో అది ఎట్లు ఎగరగలవో వారు ఊహింపజాలరు. భగవద్గీతలో పరస్తస్మాత్ భావోన్యః ఆధ్యాత్మిక ఆకాశమును గూర్చి పేర్కొనబడినను దానిని గూర్చి లౌకిక శాస్త్రజ్ఞునికి ఎట్టి వివరములు తెలియవు. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకమునకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరీ విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ
రామ రామ హరే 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 కృష్ణ. సో ధ్రువుడు భగవద్ధామమునకు ఏగుతూ ఉన్నటువంటి విషయాలను మనము చూస్తూ ఉన్నాము. సో ఈ క్రమంలోనే ఆ విష్ణు భగవాను యొక్క పార్షదులైనటువంటి నంద సునందునులు ఆ ధ్రువుడి దగ్గరికి రావడము. సో వచ్చి మరి మేము నిన్ను ఆ విష్ణు లోకంలో నీకు ఏర్పాటు చేయబడినటువంటి ధ్రువలోకానికి తీసుకువెళ్ళడానికి వచ్చాము. సో ఎటువంటిది అంటే అంతకుముందు శ్లోకాల్లో చెప్పారు, దేవతలు సైతము అట్టి స్థానమును పొందలేనటువంటిది. సో మరి అటువంటి దానిని వీక్షించు నిమిత్తమై సూర్యుడు, చంద్రుడు, ఇతర గ్రహాలు, నక్షత్రాలు, తారకులు ప్రదక్షిణ గావిస్తూ ఉంటారు. అటువంటి చోటికి నిన్ను మేము తీసుకువెళ్తాము అని చెప్పి ఆ తదుపరి శ్లోకంలో ప్రభు చక్కగా వివరించినట్లుగా మనకి ఇంకా చెప్తున్నారు వారు. ఓ ధ్రువ మహారాజా, మరి నీవు పొందుతూ ఉన్నటువంటిది ఏదైతే ఉందో నీ పితృదేవతలు గాని నీకు ముందు ఎవరు గాని అట్టి దివ్యలోకమును పొంది ఉండలేదు. విష్ణు భగవానుడు స్వయంగా నివసించున్నటువంటి ఆ విష్ణులోకమును మరి అంటే ఆ లోకము సర్వోత్కృష్టమైనది. విశ్వమందలి సమస్త లోకవాసులతో అది వందనీయమైనది. మాతో వచ్చి నీ వచ్చట శాశ్వతంగా వశింపుము అని ఆ ధ్రువుడితో వాళ్ళు అన్నటువంటి విషయాలు. ఎందుకంటే ఇక్కడ చెప్పబడుతూ ఉన్నట్లుగా ఆ ధ్రువుడు వెళ్తూ ఉన్నటువంటి ఆ లోకం ఏదైతే ఉందో అది ఏ లోకానికి వెళితే జీవుడు తిరిగి రాడో, ఏదైతే శాశ్వతమైనటువంటిదిగా మరి జన్మ, మృత్యు, జరా, వ్యాధులు వంటివి లేనటువంటి లోకం ఏదైతే ఉందో ఆ లోకానికి ఆయన ఆ ధ్రువుణ్ణి, ఎందుకంటే ధ్రువుడు వనరించినటువంటి ఆ భక్తి యోగ విధానం అంతగా ఉంది. సో ఆ విధంగా ధ్రువుడులాగా ఎవరు ఆ భక్తి యోగమును ఆచరించిన వారు కూడా ఆ విష్ణు లోకానికి అంటే శాశ్వత లోకానికి మరి చేరే అవకాశము ఉంటుంది అని శ్రీల ప్రభుపాదులు వారు వివరించినటువంటి అంశాన్ని చూసినారు. సో ఇక ఈరోజు ఈ శ్లోకంలో చెప్తున్నారు, ఏతద్ విమాన ప్రవరం ఉత్తమ శ్లోకమౌలినా ఉపస్థాపితం ఆయుష్మన్ అధిరోఢుం త్వమర్హసి. సో కూడా చెప్తూ ఉన్నట్లుగా సో మరి ఏతద్ అంటే ఏతత్ ఈ ఏంటది, ఇది ఇది లేదా ఈ అని నేను ఏతత్ విమాన ఈ విమానము, ఈ ఉత్తమమైన దివ్య విమానము ఏదైతే మేము తీసుకుని వచ్చామో ఉత్తమమైన దివ్యమైనటువంటి ఈ విమానము ఏదైతే ఉందో ఇది. అందుకే ఇక్కడ చెప్తున్నారు ఏతద్ విమాన ప్రవరం. సో ఇక్కడ విమాన ప్రవరం అంటే ఉత్తమమైన దివ్యమైన అద్వితీయమైన విమానము ఈ ఏదైతే ఉందో అది మరి ఉత్తమ శ్లోకమౌలిన ఉత్తమమైనటువంటి శ్లోకాలతో కీర్తించబడేటువంటి ఆ దేవదేవుడు అంటే సమస్త జీవులకు అధిపతి అయినటువంటి వాడు ఉత్తమమైనటువంటి శ్లోకాల ద్వారా
కీర్తించబడేటువంటి వాడు ఎవడు అంటే ఆ శ్రీ మహావిష్ణువు మాత్రమే ఉత్తమమైనటువంటి శ్లోకాల ద్వారా కీర్తించబడేవాడు. ఇంతకు ముందు కూడా మనము చూసినటువంటి ఆ విధంగా మరి ఈ విమానం, ఈ దివ్యమైనటువంటి అద్వితీయమైనటువంటి విమానం ఏదైతే ఉందో దీనిని ఆ ఉత్తమ శ్లోకాల ద్వారా కీర్తించబడేటువంటి ఆ దేవదేవుడు ఉపస్థాపితం ఉత్తమ శ్లోక మౌలిన ఉపస్థాపితం. ఆ ఉత్తమమైనటువంటి శ్లోకాల ద్వారా కీర్తించబడేటువంటి భగవానుని చేతనే మరి ఇది పంపబడినది. ఉపస్థాపితం పంపారు అని చెప్తున్నారు. ఆయుష్మన్ అధిరోఢుం త్వమర్హసి. ఓ ఆయుష్మంతుడవైన ధ్రువ, దీనిని అధిరోహించుటకు నీవు అర్హుడవు. సో అందుకే ఇక్కడ చెప్తూ ఉన్నారు, ఓ ఆయుష్మంతుడా ధ్రువ, ఈ అత్యుత్తమమైన దివ్య విమానమును ఉత్తమ శ్లోకుడును సమస్త జీవులకును అధిపతి అయినటువంటి వాడు అయిన ఆ దేవదేవుడే దీనిని పంపాడు. దీనిని అధిరోహించుటకు నీవు అర్హుడవై ఉన్నావు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశంలో ఇంతకు ముందు కూడా వచ్చినటువంటిది, ఆ ధ్రువుడికి దర్శనమైనటువంటి ఆ విష్ణు భగవానుడే స్వయంగా చెప్తారు, నా యొక్క ధామంలోనే నీకు, నా ధామాల్లో నీవు వసించే విధంగా, శాశ్వతంగా ఉండే విధంగా నీకు నేను మరి నీవు కోరుకున్నట్లుగా నీ తండ్రి, తాత, ముత్తాతలు మరి వాళ్ళెవరూ పొందలేనటువంటి, అందుకే ఇంతకు ముందు చెప్పినట్లుగా ఇంతకుముందు శ్లోకంలో అనాస్థితం తే పితృభిః అంటూ చెప్పబడినది. నీ యొక్క పితృ దేవతలు గాని నీకు ముందు ఎవరు గాని ఈ దివ్యలోకాన్ని పొందిలేరు అని చెప్పి విష్ణు పార్షదులు చెప్తూ ఉన్నారు. సో అదే విషయాన్ని అంతకుముందు ధ్రువుడికి మరి శ్రీ మహావిష్ణువు కూడా ఆయన దర్శనం ఇచ్చినప్పుడు ఆయనకు ఇచ్చినటువంటి అంశం అది. సో అటువంటి దివ్యలోకాన్ని ధ్రువుడికి ఇవ్వబడినటువంటి, మరి అటువంటి ఆ దివ్యలోకానికి తీసుకెళ్ళడానికి ఇక్కడ చెప్తూ వచ్చినటువంటి విమానం కూడా అద్వితీయమైనటువంటి విమానాన్ని పంపాడు అంటూ చెప్తున్నారు. సో ఎందుకంటే ఇక్కడ ఇది సాధారణమైనటువంటిది కాదు, వాహనం కాదు, ధ్రువుని తీసుకువెళ్ళడానికి వచ్చినటువంటి స్వయంగా ప్రకాశిస్తూ ఉన్నటువంటిది. అందుకే ఇంతకు ముందు చెప్పబడినట్లుగా దశ దిశలు ప్రకాశిస్తూ వచ్చినటువంటిదిగా చెప్పారు. స్వయం ప్రకాశమానమైనటువంటి విమానం. మనం ఏదైతే రోదసి నౌకలు ఇవన్నీ వాడుతూ ఉన్నామో ఇవన్నీ కూడా భౌతికమైనటువంటి ఇంధనాల చేత నడుపబడుతూ ఉండేటువంటి, కాబట్టి అవి ఎంత కాలం నడుస్తాయి, ఎంతసేపు నడుస్తాయో కూడా తెలియదు. కానీ ఆ దివ్య విమానము ఎప్పటికీ కూడా శాశ్వతంగా ఎటువంటి భౌతికమైనటువంటి ఇంధనాల అవసరం లేకుండా, అందుకే భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు, నా ధామము సూర్యచంద్రుల కాంతి గాని, విద్యుత్ కాంతి గాని, అగ్ని యొక్క కాంతి గాని అవసరం లేదు, స్వయం ప్రకాశమానము నా దివ్యధామము అంటూ చెప్తారు. సో అందుకే అటువంటి ఆ లోకం, అందుకే చెప్తారు ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున. సో ఎందుకంటే అక్కడికి మరి మిగతా ఏ లోకానికి వెళ్ళినా తాత్కాలికమైనవి, అశాశ్వతమైనటువంటివి, ఈవెన్ బ్రహ్మలోకం వరకు కూడా. కానీ భగవంతుని యొక్క ధామం మాత్రమే శాశ్వతమైనది. ఇవన్నీ పోయిన తర్వాత కూడా ఎప్పటికీ కూడా ఉండేటువంటి లోకం.
సో కనుక ఇక్కడ ఈ వచ్చినటువంటి దివ్య విమానము ఆధ్యాత్మికమైనటువంటి శక్తితో నడిచేటువంటి విమానం. మరి ఇది భక్తుని తమ యొక్క పరమగమ్యానికి తీసుకువెళ్ళడానికి వచ్చినటువంటి విమానం. సో ఇక్కడ ఈ శ్లోకంలో మరొక మనకి పదము వాడబడుతూ ఉన్నటువంటి ఏతత్ విమాన ప్రవరం ఉత్తమ శ్లోక మౌలిన. ఆ ఉత్తమ శ్లోక మౌలిన అంటే శ్రీ మహావిష్ణువు, శ్రీహరి. దేవదేవుడైనటువంటి మౌలిన సమస్తమైనటువంటి జీవులకు అధిపతి. ఉత్తమ శ్లోక అంటే భగవంతుడు, ఉత్తమ శ్లోక. మౌలిన అంటే ఇక్కడ చెప్పబడుతుంది ఏంటంటే మౌలిన సమస్త జీవులకు అధిపతి, ఆయనే స్వయంగా పంపాడు అనేటువంటిది ధ్రువుడికి చెప్తుంది. అంటే భగవంతుడే ఆ ఉత్తమ శ్లోకుడైనటువంటి సమస్త జీవులకు అధిపతి అయినటువంటి ఆ శ్రీహరే స్వయంగా ఈ విమానాన్ని పంపించాడు. అలాగే మరొక పదం కూడా ఉపస్థాపిత అంటే ఆయనే సిద్ధం చేసి పంపారు అని చెప్పుకోవచ్చు, ఆయనే పంపించారు అని చెప్తుంది. సో అంటే ధ్రువుడు మరి ఇక్కడేంటి, ధ్రువుడికి 36,000 సంవత్సరాలు ఈ భూమండలాన్ని పరిపాలించిన తదుపరి నువ్వు శాశ్వతమైన ధ్రువలోకానికి వస్తావు అని చెప్పారు కదా, నా లోకానికి. ఎందుకంటే అది అంతకుముందు కూడా చెప్పబడినట్లుగా ఆ విష్ణు లోకంలోని భాగంగానే ఉన్నటువంటిది. అదే విషయాన్ని ఇక్కడ చెప్తున్నారు. జ్యోతిష శాస్త్రం గణనమును అనుసరించి ధ్రువ నక్షత్రంతో పాటు శిశుమారం అని పిలువబడు మరొక నక్షత్రం కూడా కలదు. ఈ భౌతిక జగత్తు యొక్క పోషణ భారమును స్వీకరించినటువంటి ఆ విష్ణువు అచ్చట వసించును. ఇదే విషయాన్ని నెక్స్ట్ రాబోయేటువంటి శ్లోకాలలో వివరిస్తున్నారు అని అది చూద్దాం. మరి ఈ విష్ణు లోకాన్ని కానీ ధ్రువలోకము ఏదైనటువంటి లోకాలు మరి ఈ నామమాత్రమైనటువంటి తత్వవేత్తలు లేదా శాస్త్రవేత్తలు యాంత్రికమైనటువంటి ఏర్పాట్ల ద్వారా వెళ్ళలేరు అనేటువంటిది చెప్తూ ఉంటారు. ఎందుకంటే నవీనమైనటువంటి వాళ్ళు ఆ రోదసీ నౌకలను తయారు చేసి లేదా ఆ ఆకాశంలోనికి ఎగరగలిగేటువంటి పక్షుల ద్వారా పంపించేటువంటి విషయాలను చెప్తూ ఉన్నారు. సో మరి ఆ విధంగా ఏది కూడా ఏ విధమైనటువంటి ప్రయత్నం ఈ భౌతిక జగత్తులో 3 రకాలైనటువంటి ప్రయత్నాలు ఉంటాయి అని చెప్తున్నారు. 2 కూడా కపోత వాయువులు. ఒకటి రోదసీ నౌకను ఉపయోగించి, రెండవది ఆ కపోతాలు పక్షులను ఉపయోగించి లేదా పావురమును, కపోతం అంటే పావురం అని, సో దాన్ని ఉపయోగించి చేసేది అని చెప్పు. ఇక 3వది మానసికంగా సూక్ష్మమైనటువంటి ఆకాశ పతన మార్గము అని చెప్పబడుతూ ఉన్నాం. సో ఇది ఎటువంటి యాంత్రికమైనటువంటి ఏర్పాట్లు లేకుండా, మిగిలిన 2 కూడా యాంత్రికమైనటువంటి ఏర్పాట్ల ద్వారా ఉండేటువంటిది. ఇది యాంత్రికమైనటువంటి ఏర్పాటు లేదు, కానీ భౌతికమైనదిగానే చెప్తుంది. ఆధ్యాత్మికమైనటువంటిది భగవంతుని ద్వారా మాత్రమే జరిగేటువంటిదిగా చెప్తుంది. సో మరి ఈ విధంగా ఈ ఆకాశ పతనం విధానమునకు పరమైనదే వైకుంఠ విధానము అని చెప్తుంది. అంటే మానసికంగా వెళ్ళి చేసేటువంటి వాటికి కూడా ఎటువంటి యాంత్రికమైనటువంటి ఏర్పాట్లు లేకుండా మనసుని ఎచ్చటికైనా ఎగరగలిగేటట్లు ఆకాశ పతన విమానము మనోవేగంతో ఎగరగలదు. ఆ మనో వేగంతో ఎగరగలిగేటువంటి ఆ విధానానికి, దానికి పరమైనటువంటిదే వైకుంఠ విధానము అని. ఇది పూర్తిగా ఆధ్యాత్మికమైనటువంటిది. సో మరి ఇక్కడ ధ్రువుణ్ణి మరి ఆ విష్ణులోకమునకు తీసుకువెళ్ళడానికి వచ్చినటువంటి విమానము, అలాగే ఆ విష్ణు భగవాన్ యొక్క పార్షదులైనటువంటి వారు అంతా కూడా ఆధ్యాత్మికమైనటువంటి దివ్యమైనటువంటి విమానం. ఎందుకంటే ఇటువంటి విమానాలను లౌకికమైనటువంటి శాస్త్రజ్ఞులు చూడలేరు. ఎందుకంటే
గాలిలో అవి ఎలా ఎగురుతూ ఉన్నాయో, ఏ విధంగా ఎగురుతున్నాయో అనేటువంటిది కూడా వాళ్ళకి అంతుపట్టనట్టున్నారు. సో అదే ఆధ్యాత్మికమైనటువంటి విషయం ద్వారా జరిగేటువంటిది అంటూ చెప్తూ ఉన్నటువంటి విషయం. సో ఇంకా మనకి శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తూ ఉన్నట్లుగా భగవద్గీతలో ఇవ్వబడినటువంటి అంశాన్ని కూడా ఒకటి ప్రస్తావిస్తూ ఉన్నారు. ఏంటంటే పరతస్మాత్ భావన్యోహ, ఆధ్యాత్మిక ఆకాశమును కూర్చున్నటువంటి విషయాన్ని అది మనకి, ఎందుకంటే భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి భగవత్ ప్రాప్తి ఏ విధంగా జరుగుతుంది అనేటువంటి అంశాలను వివరిస్తూ ఉన్నటువంటి సందర్భంలో ఆయన చెప్తూ ఉంటారు, భక్తి యోగులైన మహాత్ములు నన్ను పొందిన తరువాత మహోన్నతమైన పూర్ణత్వమును బడిసిన కారణంగా దుఃఖపూర్ణమైన ఈ తాత్కాలిక జగత్తుకు ఏనాడు కూడా తిరిగి రారు అంటూ చెప్తారు. అంటే ఆ భగవంతుని ధామానికి వెళ్ళేటువంటి వారు ఎవరైతే క్రమం తప్పకుండా భగవంతుని నిరంతరము స్మరించేటువంటి వాళ్ళు, వారి యొక్క స్థిరమైనటువంటి భక్తి ద్వారా నేను సులభంగానే లభిస్తాను అంటూ భగవద్గీతలో చెప్పినటువంటి ఏంటంటే అనన్య చేత సతతం యో మాం స్మరతి నిత్యశః అంటూ చెప్తారు భగవద్గీతలో. అలాగే ఇంకా చెప్తారు, మాముపేత్య పునర్జన్మ దుఃఖాలయమశాశ్వతం నాప్నువంతి మహాత్మాన సంసిద్ధి పరమాంగతాః అంటూ చెప్పుకుంటారు. సో కనుక భక్తి యోగులైనటువంటి మహాత్ములు ఆయనను పొందిన తదుపరి మహోన్నతమైనటువంటి పూర్ణత్వాన్ని పొందినటువంటి కారణంగా, ఎందుకు మరి ఆ భగవంతుణ్ణి క్రమము తప్పకుండా భక్తియుత సేవలో ఎలాగైతే ధ్రువుడు ఇప్పుడు మనం చూసినట్లుగా ఆ భగవంతుణ్ణి ఆశ్రయించి శరణాగతుడై భగవత్ సేవలోనే నెలకొన్నటువంటి వాడు. సో కనుక మరి ఇక అటువంటి వాళ్ళు ఆ శాశ్వతమైనటువంటి విష్ణు లోకానికి, ఆ వైకుంఠ లోకాలకే వెళ్తారు తప్ప ఈ తాత్కాలికమైనటువంటి జగత్తు పుట్టుక, ముసలితనము, రోగము, మరణము అనేటువంటి దుఃఖాలతో నిండి ఉన్నటువంటి సో దీనికి ఎవరు కూడా తిరిగి రారు అని ఆ గోలోక బృందావనాన్ని చేరుకున్న వాళ్ళ గురించి చెప్తారు భగవద్గీతలో శ్రీకృష్ణ భగవానుడు. అలాగే ఇంకా చెప్తారు ఆ బ్రహ్మ భువనాల్లోక అంటూ. సో భౌతిక జగత్తులోని అత్యున్నత లోకం నుండి, అంటే ఆ బ్రహ్మలోకం నుండి అతమలోకమైనటువంటి పాతాళ లోకం వరకు కూడా అన్ని జన్మ మృత్యువులు కలిగే దుఃఖమయమైనటువంటి ప్రదేశాలే. కానీ ఓ కుంతీపుత్ర, నా లోకానికి చేరిన వాడు తిరిగి జన్మించడు, ఎందుకంటే అది అత్యున్నతమైనటువంటి లోకము. సో దాన్నే ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ శిశుమారము అనేటువంటి మరొక పేరుతో కూడా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి లోకంగా విష్ణు భగవానుడు వసించేటువంటి లోకాన్ని ఇక్కడ చెప్తూ ఉన్నారు. మరి ఆ లోకాన్ని చేరుతున్నాడు ధ్రువుడు. మరి లాస్ట్ లో మనం చెప్తున్నారు అధిరోఢుం త్వమ అర్హసి, అంటే ధ్రువ మహారాజు అర్హుడు, నీవు అధిరోహించుటకు, అంటే ఈ దివ్యమైనటువంటి విమానాన్ని అధిరోహించుటకు, ఆ విష్ణు భగవానుడు పంపిన అద్వితీయమైనటువంటి ఈ విమానాన్ని, దివ్య విమానాన్ని అధిరోహించుటకు నీవు అర్హుడవు. మరి ఎందుకు అతడు అర్హుడయ్యాడు? మరి మిగిలిన సాధారణమైనటువంటి జనాలు ఎందుకు అర్హులు కాదు అంటే, అతడు అనన్యమైనటువంటి భక్తి, తపస్సు, భగవంతుణ్ణి ముఖ్యంగా ఈ అనన్యమైనటువంటి భక్తి మరియు తపస్సుల ద్వారా
ఆ భగవంతుణ్ణి సంతృప్తి చేశారు. ఆ భగవంతుని సంతృప్తి చెందిన కారణంగా సో ఇక్కడ ఇది ముఖ్యంగా మనకి ఇక్కడ అర్థం చేసుకోవాల్సినటువంటి ఒక గొప్ప అంశం ఏంటంటే భక్తి యొక్క ఫలితం, విశుద్ధ భక్తి యొక్క ఫలితాన్ని చూస్తూ ఉన్నాం. మరి ఆ విశుద్ధ భక్తి యొక్క ఫలితం ఏమైంది? భగవంతుడే స్వయంగా తన యొక్క భక్తుని కోసం మార్గాన్ని సిద్ధం చేసి పంపించాడు. సో కనుక మరి ఇక్కడ దీన్ని బట్టి ఈ శ్లోకంలో మనకు తెలుస్తూ ఉన్నది ధ్రువుడి యొక్క దివ్య ధామానికి అంటే ధ్రువలోకానికి అతని యొక్క ప్రయాణము ప్రారంభించబడుతూ ఉన్నట్లుగా మనకి ఇక్కడ తెలుస్తూ ఉన్నట్టు. సో మరి ఆ ధ్రువలోకం ప్రయాణానికి భగవంతుడే స్వయంగా, నిజమైనటువంటి భక్తునికి భగవంతుడు స్వయంగా మార్గం తెలుస్తాడు అనేటువంటిది ఈ శ్లోకం ద్వారా మనకి అర్థమవుతూ ఉన్నటువంటి అంశం. అలాగే శ్రీల ప్రభుపాదుల వారు పరస్తస్మాత్ భావన్యోహ అంటూ ఈ యొక్క శ్లోకాన్ని భగవద్గీతలో ఉన్నటువంటి శ్లోకాన్ని గుర్తు చేస్తూ ఉన్నారు. హరే కృష్ణ ప్రభుజీ మాతాజీస్. ఈ శ్లోకము భగవద్గీత భగవత్ ప్రాప్తి అనేటువంటి 8వ అధ్యాయంలో ఉన్న శ్లోకము. ఎవరికైనా గుర్తుందా? మొదటి పదమే అది అంటే హ్యాండ్ రైజ్ చేయవచ్చు, చెప్పవచ్చు. హరే కృష్ణ. ఓకే, మరొక హింట్ 8వ అధ్యాయంలోని 20వ శ్లోకం. ఇప్పుడు చూసి చెప్పుకోండి. 20వ శ్లోకం కనీసం ఎవరికైనా గుర్తుంది అంటే చెప్పండి. హరే కృష్ణ ప్రభు. హరే కృష్ణ. చదవమంటారు ప్రభు? చూసి చదువుతున్నారా ప్రభు? చూసి చదువుతారా? రాజేశ్వరి మాతాజీ మీకు చూడకుండా వస్తే చెప్పండి, లేకపోతే మాతా చూడు. ఓకే, అన్మ్యూట్ చేసుకోండి. రాజేశ్వరి మాత. ఎస్ ప్రభుజీ. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. ఎస్ ప్రభుజీ. వీడియో ఆన్ చేయమంటారా ప్రభుజీ? పరస్తస్మాత్ భావోన్యో వ్యక్తో వ్యక్తా సనాతనః యస్య సర్వేషు భూతేషు నశ్యస్తు న వినశ్యతి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. పద్మావతి. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. పరస్తస్మాత్ భావోన్యో వ్యక్తో వ్యక్తా సనాతనః యస్య సర్వేషు భూతేషు నశ్యస్తు వినశ్యతి. హరే కృష్ణ. ధన్యవాదాలు. సో ఇది ఆయన తన యొక్క దివ్యధామాన్ని గురించి చెప్పుకుంటూ వస్తూ ఉన్నటువంటి కాలంలో జీవులు ఆ బ్రహ్మదేవుని యొక్క పగటి కాలము వ్యక్తం అవ్వడము, రాత్రి కాలంలో అవ్యక్తం అవ్వడము, అలాగే జీవులందరూ కూడా మళ్ళీ మళ్ళీ నశిస్తూ ఉంటారు అనేటువంటి విషయాన్ని చెప్తూ తదుపరి చెప్తూ ఉన్నారు ఆయన. పరతస్మాత్ భావోన్యో అవ్యక్తో వ్యక్త సనాతనః యస్య సర్వేషు భూతేషు నశ్యత్సు న వినశ్యతి అని. సో ఆయన చెప్తున్నారు ఇక్కడ శాశ్వతమైనది ఈ అవ్యక్తమయ్యే జడ పదార్థానికి అతీతమైనటువంటిది. ఎలాగైతే ఇంతకు ముందు చెప్పినట్లుగా బ్రహ్మ యొక్క పగటి కాలంలో అంటే కల్పారంభంలో వ్యక్తమవుతూ కల్పాంతము బ్రహ్మ యొక్క రాత్రి సమయం రాగానే అంతమవుతూ ఆ అవ్యక్తమయ్యేటువంటి జడ పదార్థానికి అతీతమైనటువంటి శాశ్వతమైన వేరొక అవ్యక్త ప్రకృతి ఉన్నది. అదే 7వ అధ్యాయంలో అపర ప్రకృతులుగా చెప్పబడినటువంటి. సో అవ్యక్తమైనటువంటి ప్రకృతి ఉన్నది అర్జున అంటూ చెప్తూ ఉంటారు. అది పరమోత్కృష్టమైనది, ఏనాడు నశింపనిది. ఈ జగత్తులోని సమస్తము నశించిన ఆ భాగము అంటే ఆ అవ్యక్త ప్రకృతి ఏదైతే ఉందో అది యథాతథముగా నిలిచి ఉంటుంది
అర్జున అని చెప్పబడింది. సో అటువంటి ఆ దానిలోని భాగమే ఈ ధ్రువలోకం గాని కొంతవరకు అంటే ఆ సుష్మార లోకంగా చెప్పినటువంటి ఆ విష్ణు భగవాను యొక్క ధామం ఎక్కువ కాలంగా ఉండేది. సో అదే ఆ శ్రీకృష్ణుని యొక్క ఆధ్యాత్మికమైనటువంటి శక్తి. ఆయన యొక్క శక్తి ఇక్కడ శక్తి రూపాల్లో చెప్తే ఆంతరింగిక బాహ్య శక్తి, అపరశక్తి పరాశక్తిగా చెప్తాం. అపరశక్తి అనేటువంటిది వ్యక్తావ్యక్తాలతో ఉండేటువంటి, పరాశక్తి ఏదైతే ఉందో అది ఎప్పటికీ కూడా ఉండేటువంటిది. సో అటువంటి దానిలోని కొంత భాగము ఇక్కడ ధ్రువలోకం ఆయన విష్ణు భగవానుడే స్వయంగా ఇచ్చినటువంటి అది. సో అందుకే ఇక్కడ చెప్పబడుతూ ఉన్నట్లుగా మరి ధ్రువుడు వెళుతూ ఉన్నటువంటి లోకము దివ్యమైనటువంటిది, శాశ్వతమైనటువంటిది, ఎక్కువ కాలం. శాశ్వతం అంటే ఇక్కడ మరి చాలా చాలా ఎక్కువ కాలము ఒక రకంగా శాశ్వతమే అని చెప్పుకునే విధంగా ఉండేటువంటి లోకానికి అతని ప్రయాణం అవుతూ ఉంది. సో ఆ ప్రయాణ మార్గంలో ఏమేం చూస్తున్నారు ఏమిటి అనేటువంటి విషయాన్ని ఆ మైత్రేయ ముని యొక్క వివరణ ద్వారా తదుపరి శ్లోకాలలో చూద్దాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి ఇచ్చారు. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్ ఎవరికైనా ఏవైనా సందేహాలు కానీ ఏవైనా ఉంటే హ్యాండ్స్ చేయవచ్చు. ఇస్తాం. మీరు ఏమైనా యాడ్ చేయదలుచుకున్నా? హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. కపోతము రోదసి అనేది ఇంకొకసారి వివరించండి ప్రభుజీ. అది కొంచెం రెండు ఒకటే అన్నారు. మళ్ళీ మన మనోవేగం అనేది అర్థమైంది. అంటే ఇక్కడ కా అంటే రోదసి అన్నారు, పోతము అంటే నౌక. అదే దాంట్లో అంటే సాధారణంగా ఏంటంటే కపోతము అనేటువంటిది పక్షి, దాన్ని పావురముఖి అని వాడతారు అనుకుంటా. ఈ పక్షులకు వాడేది. దానిని పక్షుల విమానానికి రైట్ బ్రదర్స్ కానీ వీళ్ళంతా చేసినటువంటి దాన్ని కూడా ఈ పక్షులు ఎగిరేటువంటి విధానాన్ని బేస్ చేసుకుని చెప్పారు అని చెప్తున్నారు. ఎలాగైతే నవీన శాస్త్రజ్ఞులు కా అనేటువంటి రోదసి, పోతము అంటే నౌక, రోదసి నౌకలు అనేటువంటి వాళ్ళు ఏదైతే తయారు చేస్తున్నారో దీనిని బేస్ చేసుకుని చేశారు అనేటువంటిది చెప్తున్నారు. అంటే విమానాలకు అది వర్తిస్తుంది. కపోతము అంటే మనం పూర్వం వీటికి కూడా ఉపయోగించేవాళ్ళు కదా, ఏమన్నా కాళ్ళకి కట్టి రహస్యంగా రాజులు పంపించేవాళ్ళు చారులకి. రెండు కూడా ఒకటే అనేది చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాద. ఒకటేమో వీళ్ళు యాంత్రికంగా తయారు చేసిన పంపినటువంటి యుద్ధ నౌకలు, రెండవది పక్షుల ద్వారా అంటే కపోతం ద్వారా పంపించేటువంటి విధానానికి ఏదైతే ఉందో దానిని బేస్ చేసుకుని ఉన్నటువంటిది అని చెప్తుంది. మనం మానసికంగా వెళ్ళేది మూడవది కదా ప్రభుజీ చెప్పింది. ఈ రకమైన విమానాలు ఇప్పుడు దివ్య విమానాలు అనేవి మనం అంతరంగికంగా చూడాల్సిందే కానీ భౌతికంగా ఎక్కడ కనపడవు. అంటే ఈ రోదసి నౌకలు అనేటువంటిది మనకి ఎలాగో భౌతికంగా కనిపిస్తూ ఉండేవి, అవి చాలా చాలా పరిమితంలోతో అని చెప్తూ ఉంటుంటారు. యాక్చువల్లీ అవునండి, రాకెట్ల చాలా పరిమితులు. అలాగే ఈ కపోతం ద్వారా పంపేటువంటివి కూడా పరిమితులు, అవి కూడా కొంత, ఎందుకంటే భౌతికమైనటువంటిదే కదా పక్షి, అంటే భౌతిక శరీరంతో వెళ్తుంది కాబట్టి అది కూడా కొంతవరకు పరిధి మాత్రం ఆ ప్రయాణాలు. ఇప్పుడు దిగుడు వచ్చిన విమానం లాంటి విమానాలు అప్పుడు దేవతలందరికీ ఉండేటివి. ఇది ప్రత్యేకంగా ఈయన కోసం వైకుంఠం నుంచి వచ్చినటువంటిదిగా అంటే ఎస్ మాతాజీ మీరు అన్నట్లుగా దివ్యశక్తి ద్వారా నడిచేటువంటివి సాధారణంగా ఇప్పుడు మన రావణాసురుడు వచ్చినప్పుడు చూస్తూ ఉంటుంటాం. రావణాసురుడు వంటి వాడు కూడా వాడారు అని చెప్తుంటాం. అంటే అద్భుతమైనటువంటి శక్తి ఉన్నటువంటి వాడే, చాలా గొప్ప తత్వాన్ని, అంటే యాక్చువల్ గా ఇవన్నీ కూడా కొన్నిసార్లు మీరు అన్నట్లుగా భక్తి భావనలో ఉన్నప్పుడు కొన్ని సిద్ధులు మాత్రం, సిద్ధులు అని చెప్తుంటారు. కుబేరుంది కదా ప్రభుజీ, ఎత్తుకొచ్చేస్తాడు కదా కుబేరుంది. అది పుష్పక విమానము కుబేరుంది ప్రభుజీ. కుబేరుడిది రావణాసురుడు తీసుకొచ్చేసుకుంటాడు దౌర్జన్యంగా. అదే మాతాజీ వాడాడు. అంటే ఇప్పుడు వాడుతున్నటువంటి అది వాడాలన్నా కానీ మాతాజీ ఇంకొకటి వాడాలన్నా కానీ ఆ అర్హత కూడా ఉండాలి కదా. రావణాసురుడు వాడాడంటే రావణాసురుడికి ఇది ఉంది అన్నట్లే భావించాలి కదా అక్కడ.
అది ఉపయోగపడింది కదా ప్రభుజీ. మళ్ళీ రాముడు అయోధ్యకి సరైన టైంలో వెళ్ళడం వల్ల భరతుణ్ణి రక్షించుకోగలుగుతాడు. అదే అదొకటి. సో రాముడు కూడా ఎక్కాడు విమానం, దివ్య విమానం ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. కాదు, ఆ ఉన్న వాళ్ళందరూ ఎక్కారు. హరే కృష్ణ. హరే కృష్ణ. తుకారాం కూడా వెళ్ళారు ప్రభుజీ. తుకారాం తుకారాంకి వైకుంఠ లోకం నుండి విమానం దిగొచ్చింది, సశరీరంగా వెళ్ళారని చెప్పారు తుకారాం. మనకి వెళ్ళిన వాళ్ళలో మన దగ్గరగా ఉన్నటువంటి భక్తులలో సశరీరంతో వెళ్ళినటువంటి వాళ్ళు భక్త తుకారాం అని చెప్పారు. మొన్న కూడా చెప్పుకున్నాం. చెప్పారు. సాకలి పోలంలో కూడా వెళ్ళినట్టు చెప్తారు ప్రభుజీ. కార్తీక మాసంలో ఆమె శివభక్తురాలు ఆవిడ. కార్తీక పురాణంలో వస్తాయి ఎక్కువగా. పోలి పాడ్యమి అని ఆవిడ కూడా అందరు చూస్తుండగానే సశరీరంతో విమానం ఎక్కి వెళ్తుందని చెప్తారు ప్రభుజీ. అవన్నీ మన ప్రభుపాదవే. కార్తీక పురాణం అన్ని వేరు. మొత్తం మీద మనకి పూర్వకాలంలో కూడా శాస్త్ర పరిజ్ఞానం ఉంది, వాటికి నామకరణం వేరు. ఎందుకంటే అంతరిక్షయాన నౌక, అంతరిక్షయాన సాధనము అని చెప్పేవారు. ఒక పుష్పక విమానానికి మాత్రమే విమానము అన్నారు, ఇంకా దేనికి విమానం అనలేదు. కానీ ప్రభు ఒక్కటి నా సందేహం, ఇన్ని విమానాలు ఇన్ని ఉన్నా కూడా ఆంజనేయుడు సూర్యుడి దగ్గర నుంచి సమస్త శాస్త్రాలు నేర్చుకుంటున్నప్పుడు కేవలం వాయుపుత్రుడుగానే ఉంటూ అతను సూర్యుడి గమనం ముందుకు సాగుతూ ఉంటే ఈయన వెనక్కి సాగుతూ కూడా అది నేర్చుకున్నారంటే అది ఏ రకంగా కేవలం వాయుపుత్రుడుగా ఉండడం వల్లే అని అనుకోవచ్చా? ఎందుకంటే సూర్యుడికి ఎదురుగుండా ముఖం పెట్టి కదా నేర్చుకోవాలి, అలా నేర్చుకుంటాడు కదా. అంటే హనుమంతుడు వెనక్కి నడుస్తున్నాడు. అంటే మాతాజీ ఒకటి, ఆ విధమైనటువంటి స్థితిలో వాళ్ళు పూర్వజన్మలలో చేసుకున్నటువంటి కర్మలు వాళ్ళ యొక్క శక్తుల పరంగా వాళ్ళకి ఆ విధమైనటువంటి వచ్చి ఉంటారు. అతడు అంతకుముందు భక్తి భావనలు ఉండి ఉంటారు కనుకనే ఆ విధమైనటువంటి దివ్యమైనటువంటి స్థితుల్లో, ఎలాగైతే మనకి 6వ అధ్యాయంలో చెప్తుంటారు, యోగ విధానం చేస్తే ఏమైనా నష్టమా అంటే ఎటువంటి నష్టం లేదు, అది తదుపరికి ఉపయోగపడుతుంది. అంటే ఆయన అంతకు ముందు ఆ అర్హతను పొంది ఉన్నటువంటి వాడై ఉంటారు. అంటే ఆయన శివుడి అంశే కదా మళ్ళీ ఆంజనేయుడు. ఆ విధంగా పొంది ఉంది. హరే హరే కృష్ణ. మాతాజీ మళ్ళీ అనుకుని చదివిస్తారు, ఇవ్వనా మీకు చూస్తుంది సుందరావతి. హరే కృష్ణ ప్రభు. మీకు ఇవాళ మీకు ఎవరికి హోస్ట్ ఎట్లాగో నెక్స్ట్ కూడా చదివేసాం ప్రభు. నిన్న చదివేసాం. ఓకే మా సరేలేండి, ఏం చేద్దాం మేము. హరే కృష్ణ. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీమద్ భాగవతానికి జై. హరే కృష్ణ మహామంత్రానికి జై. శ్రీల ప్రభుపాదుకి జై. శ్రీల గురుదేవుకి, అనంత కోటి వైష్ణవ బృందకి